హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్ ఆల్ ఇన్ వన్ ప్రోడక్ట్ రివ్యూ. టుడే అయితే మీ ముందుకు ఇంకొక ప్రోడక్ట్తో వచ్చాను. కిడ్స్ డ్రెస్సెస్ అండి. నేనైతే అన్బాక్సింగ్ చేస్తున్నాను. మనకు చాలా రీజనబుల్ ప్రైస్కి వస్తున్నాయి ఈ డ్రెస్సెస్. ఇవి ఒక్క ప్యాక్లోనే 4 డ్రెస్సెస్ వస్తాయి. ఫ్రాక్స్ వచ్చేసి ప్యూర్ కాటన్ అన్నట్టు. ఈ డ్రెస్ షోల్డర్స్కి అయితే స్ట్రిప్స్ వచ్చాయి. కిడ్స్కి అయితే సమ్మర్లో చాలా బాగా కంఫర్ట్గా ఉంటాయి. క్లాత్ కూడా చాలా సాఫ్ట్గా ఉంది. ఇందులో డిఫరెంట్ కలర్స్ కూడా అవైలబుల్గా ఉన్నాయి. చాలా రీజనబుల్ ప్రైస్కే 4 ఫ్రాక్స్ వస్తున్నాయి. ఇవి 1 మంత్ టు 3 ఇయర్స్ కిడ్స్ వరకు అవైలబుల్గా ఉన్నాయి. దీని యాక్చువల్ ప్రైస్ వచ్చేసి 230. రాంగ్లీ ఆర్ డిఫెక్ట్ పెట్టుకుంటే 204కే వస్తుంది. ఇంకా ఆన్లైన్ పేమెంట్ చేస్తే 195కే వస్తుంది. ఈ డ్రెస్ కోడ్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చాను. మీకు ఈ ప్రోడక్ట్ నచ్చినట్లయితే యూజ్ అవుతుంది అనుకుంటే హ్యాపీగా పర్చేస్ చేసుకోవచ్చు. ఇదండి ఫ్రెండ్స్ ఈరోజు వీడియో. ఈ వీడియోని మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్. ఇంకా మళ్ళీ న్యూ వీడియోస్తో మీ ముందు ఉంటాను. థ్యాంక్ యూ ఫ్రెండ్స్.